from 서영. 여러분 하이. 오늘은 어깨를 할 거예요. 이날은 쌤이랑 PT로 어깨 1차전을 했고요. 쌤이랑 프레스를 많이 해가지고 사레레랑 쌤이 후면을 하라고 해서 후면을 합니다. 벤트 오버를 했고요. 후면이랑 팔을 합니다. 제가 제일 좋아하는 후면 운동이에요. 저에게도 후면이 생겼어요. 신기하죠? 오늘 빼빼로데이잖아요. 다들 빼빼로 받으셨나요? 요즘에는 이제 새로운 곳에서 적응을 다 해가지고 제가 마음을 다잡고 식단과 운동을 열심히 해보려고 해요. 식단이 많이 어렵기도 하지만 그래도 해봤으니까 할 수 있어요. 여기는 인클라인이 16도까지 올라가거든요. 그래서 근력 운동을 하고 인클라인은 16에 속도 4.5를 놓고 타거나 아니면 인클라인 13에 놓고 속도 5.4와 6.2를 왔다 갔다 합니다. 이제 올해가 50일 정도밖에 안 남아가지고 무언가 제가 목표가 필요할 것 같다고 했잖아요. 그래서 12월 말까지는 꼭 50 초반을 만들어 보자가 저의 목표인데 할 수 있겠죠? 요즘 두바이 쫀득 쿠키가 엄청 유행이잖아요. 저도 그거 먹어보고 싶어요. 난 언제 먹을 수 있는 것인가? 제가 느낀 건데 저도 팔 운동을 이제 거의 매일 하거든요. 그래서 팔 라인 생긴 거 보면 되게 좀 신기해요. 그죠? 그리고 시간이 너무 빠르다. 뭐 벌써 화요일이야. 요즘은 쌤이랑 주 3회 PT 하고 있고 나머지는 개인 운동을 하고 있어요. 오늘도 가서 열심히 할 거고요. 여러분도 같이 열심히 해봅시다. 그럼 우리 같이 열심히 해봐요. 안녕. from 서영.